Okay, I'm going to be speaking in Burmese now. What we have already spoken in English and modern answer only. Kaung na de kran na kwe bi do sei ta ma bi ti phi modern answer ka tu a rejoicing ko pyo ra anu sara ka a chei te dit ne song ka lai de bi bi ba bi ye je mu ya lo lai de ain de ta de so yin da ka phoe de ka na ro pyan de ta lao so yin tu a a yin shou de ta tham nya sa ba ta du anu mo da ta du so ra ka tu ka kaung na wo chi bi do sei ta ma phit de wanda chinu and how ta du khor pasagan ne pi do lu moye ya loku go ya ta du khor ma ho ne so phya di di loku loku le ba ma ma tin ne ha de ma na sai ko pyaung le mu de sai ko develop lo ko de emotion management lo ko ada ne ya re ma ke cho lo yu cho lo ei kaung na tha na yak kwen le kaung na ya အဲ့ကြည့်ပြီးတော့စိတ်ထဲမှာဒီနေ့ဖြစ်နေတာတာရုသင်ပေးတဲ့အလေးချက်ပဲတခါရတဲ့နေရာကိုလည်းအမှုမော်တာအကျင့်ကြီးအလုတ်သွားခါဒီမအေးရကောင်းတဲ့အကြောင်းလေးတစ်ခုတွေ့အလုတ်ကောင်းတဲ့အကြောင်းကိုကောင်းတာလုပ်ခဲ့တဲ့အကြောင်းတစ်ခုတွေ့ဘသူပါလေခုညီခဲ့တဲ့ဘယ်လူနာလေးကိုပြောတဲ့အဲ့ဘယ်လူနာကြောင့်မပါလေလုပ်ခဲ့တယ်ဘယ်လိုအားပေးခဲ့အဲ့လိုနေချင်အလုံးလုံးပြီးတော့အိမ်မပြန်ခဲ့အဲ့လိုပဲကောင်းတာလုပ်တာလေခုပြန်တွေ့ဒီလိုတော့အိမ်ပြန်မဟုတ်ဘူးဆိုရင်အလုံးကအမိုက်တယ်ခေါင်းထဲထည့်လာအိမ်ကအမိုက်တယ်အလုံးယူသွားဟုတ်ဆက်ခုနေနေမှာဘူဒပက်စ်ကနေပြန်လာဒီနေ့ပြန်တော့အဲ့ဒီဆဲစခန်းထဲမှာလူတယောက်ကပါဒီလိုဆိုတော့သူကဘုရားဘာသာစေဝင်စားလို့မဟုတ်ပါဘူးလေဒါပေမဲ့သူရဲ့ဆရာတော်ကသူမှာ chronic pain ရှိတယ်လို့ဘရုံးမှာတုံးပြတဲ့ pain ကလည်းဘာမှမရတော့ဘူးတော့အဲ့ဒါစမ်းချင်တော့တရားတော်ထိုင်မှဆိုလို့သူကတရားနာပါတယ်အဲ့ဒါနဲ့ဘုရားပြောတယ်ဟို pain killer ဆိုတော့ကိုယ့်ရဲ့ judgment နဲ့ကိုယ်ကဆရာမပြောပြတော့ပဲဆရာတရားတော်ဒီနှစ်တော့ဆိုပြီးတော့ဒီမှာပြောချင်တော့ leverage ပြောထားတယ်အဲ့ leverage ကလည်းပဲကိုနှိပ်ထားတာ judgment နှိပ်ထားတယ်ခန္ဓာကိုယ်ဘယ်လောက်နာရဲခန္ဓာကိုယ်နာရဲဟာကို state ကဘယ်လောက်ထပ်ကြည့်ဘယ်လောက်ထောက် upload လဲဆိုတော့ကိုကမသိကဲမသိလူအများစုကဝေဒနာဆိုရင်ဟိုက negative ဖြစ်နေတယ်ဝေဒနာဆိုတာ negative ဖြစ်နေအမှဝေဒနာဆိုတဲ့ပါဠိစကားလုံးကသူကသိစေတယ်တစ်ပြေရာcommunication နဲ့ဝေဒနာစရာဝေဒနာစရာဘယ်နေရာလေးမှာညောင်းနေတဲ့ဘယ်နေရာလေးမှာတော့တွေးလေကသိကောင်းမလျှောက်ဘူးဆိုရင်အဲ့ဒီမလျှောက်တဲ့ဟာကိုစိတ်ကတည်အောင်ဘယ်သူက communication လုပ်တော့ဘယ်သူက message ပေးတော့ဆိုဒီဝေဒနာလုပ်ပေးတာဝေဒနာစရာတည်စဝေဒါရဝေဒနာရစကလုံးတစ်လုံးစီတန်နေလားဒါမှလူအများစုကလူနာရောဆောင်ရောဝေဒနာဆို negative ပဲမာဝိဒနာမရှိဘူးဆိုရင်ဘုံကဒီခန္ဓာကိုမပြုစုတဲ့အဲတမင်းစားတယ်ပဲဝိဒနာနဲ့တည်ရတယ်စားပြီးပြီးစားရမြားတော့ဆိုရင်ဝိဒနာနဲ့ပဲတည်ရတယ်ဟုတ်တယ်မလားဟုတ်ကျူရင်3ပေးထားတာတခြားမဟုတ်ဘူးဝက်တန်းချက်ထားတော့တော်ကောင်းမွန်အဲ့ဒါကျူရင်3ပေးအဲဟုတ်ကောင်းကဲ့တဲ့ဘလုံးတည်တော့ဝေဒနာပြောမှတည်တော့ဟုတ်တယ်မလားအနာယူတာမဝပတိမလုံးနောက်ဘူးဘယ်လိုလုပ်တည်မှာဝေဒနာပြောမှာဝေဒနာကျေစွတင်ဟင်းအဲ့ဒီလို positive မြင်တာတယ်ဆိုရင်ဝေဒနာပေါ်လာတဲ့အခါမှာသူကကိုယ့်အတူကိုဟမ်ပါခေါ်တော့ဟို fight and flight survival instinct နဲ့သူ့ကိုသွားပြီးတော့မတော့ပြန်
ตู้ตัวเรามาต้มเนี่ยอันนู้นมโหสถเนี่ยเตยชินีปงสันเนี่ยตัวเราต้มเนี่ยอันนู้นเตยชินีตัวเราemergency ที่เอ็นอีปงสันอยู่เนี่ย and resources ที่ย้ายต้มเราต้มเปียเนี่ยส่วนใหญ่ค่ะ liver ย่อ lung ย่อ heart ย่อ colon ตัวที่ย้ายพังเนาะย้ายต้มตัว colon tense อยู่ antigen กันนี่ละ antigen เนี่ยวิราคนเอาไปตัวเราmessage ที่พี่อ้อนเอาเนี่ยมาในสินค้าเราที่พวกเรามาชี้เนี่ย nerve system เดียวที่ command เป็นไอ้ดอกที่เนี่ยมาสิกะ calm จิตใจสิ calm จิตใจสิที่เวทนาที่นาเรศเรียกว่า native ลุนาเลยตัวอาทิตย์ก็หายที่อันนี้หายก็มันเนี่ยนี่หายก็มันเนี่ยลูกก็ตัดจะจบเนี่ยมาตัดตัวหายไปแล้วเรื่องสันติแล้วมันนี่ทันแต่ตัวมันนี่แต่เรื่องสันติอ่ะไม่รู้นี่ตัดเราสุดแล้วเรื่องสันติมาไอ้พวกเช่นนี้นั่นคือลูกอัตลูกเดชินีทรัพย์ยานเอสเวนจ้าอย่างนี้วิโรจน์ลูกตัวหายตัวไม่เลี้ยงตัวเราไม่จากเองมาติดต่อเสร็จไปเลยชีเนี่ยแต่ไม่ตัวรีแลกซ์เราไปเลยเนี่ยเช่นเช่นสามเนี่ยรู้ว่าไม่ยาวอันเล็กอ่ะอันเล็กมาเส้นยี่แค่เองยาวเราขนาดสามแบบเจ็ดต่อเจ็ดเอ็ดดิโลเรนจ์เอาตัวเรนจ์ไปเลยตะขานขานเอ็ดไม่เพียวเอาโทรศัพท์เนี่ยยาวไปเลยเอ็ดไม่เพียวว่าที่เอ็นอินโมดขันเนี่ยไปเลยน้องเอ็นอินโมดก็ดูเนี่ยเช่นเช่นเราไม่เปล่าไหนเนาะสุดคราวมันเปล่าแค่ไหนที่สกิลมันชีเซตสกิลมันชีอิโมชันนอลสกิลอิโมชันแมเนจเมนต์เราเปล่าแล้วที่เขาทำในนั้นดูดีไปบ้างเขาทำในนี้ใช่ไหม you have enough condition to be happy okay if you're not happy because you know you don't put effort to relate to them okay to contemplate on the condition that you have already got.ทำไมเขาเนี่ยโลชีเถอะตั้งแต่จันทร์ชีเถอะ security ได้เข้าไปซาซาอย่างที่ฮารีกลางกับพี่ว่าเนี่ยชื่อเสียงใครน้องบัวชื่อเสียงใครน้องโอโคโนพี่โซ่เนี่ยมันพี่โซ่เป็นเนี่ยเสียงใครน้องกูก็ตัวไอ้มาบอกว่าสิ่งที่ตัวมันรู้กรีนฮาร์วาร์ดค่ะโปรเฟสเซอร์เจ้าพี่โซ่สระPsychologist ที่ลีลาทาร์เองทรูจีดาทาร์สาวที่อาจจะเกิดจีนัสเองแม้แต่ประชาชนเศรษฐกิจเยี่ยมแต่คู่แบบโพสต์ประชาชนจีนแต่ก็ผ่านลงตอนนี้เราจะมาเช็คเศรษฐกิจมาจะไหนไปด้วยสำหรับตัวเศรษฐกิจมุ่งชี้เศรษฐกิจต้องแบบเส้นยืดมันตัวเองแต่เช่นเนี้ยตรงนี้จะเอาเนื้อสื่อบาร์มายีท่าเรื่องอะไรก็งงมันนักคุ้มยังป้องได้สิเลยพี่ยาก็ลงเนื้อกระดิ่งคนยังไม่ก้าวเดียวคนลุงเนี่ยตรงนี้แต่เราดีดีมาริชดับบูสที่ก็งงไม่ก้าวหน้าเลยลูกเดียร์เอเดียร์จีบีดอลูกเดียร์ปีตัวพันดีจ้าวันพันดีจ้าพี่ยาออฟเซ็ตเสร็จแล้วลูกเดียร์ออฟเซ็ตเสร็จแล้วออฟเซ็ตเสร็จแล้วเอเดียร์โอ้กูว่าดีสเกลเนี่ยจีทับเรียนสั่งจีได้เลยส่วนนี้เรียนสั่งยืดได้ดูเดียวอยู่ไอ้ที่มาป้าดูเดียวกว่าคิวนับเช่นไหนคิวนับเช่นไรส่วนโค้งมาที่ขันมาที่ขันคิวนับมาพิบูส่วนตัวโตตามเช่นไรเส้นยืดเลยเส้นเดินจ่ายอะไรแบบนี้ถ้าจะอันนี้โมฆะจิตเอาส่วนนี้โมฆะจิตเอาลูกตัวนี้ในที่เพียรโลในที่ที่เป็นสาธิมาพาร์ตในเดือนจันทร์ยูปิโรเทนิพิโอคุณไลบิโอพิโอครับท่านมันครับพิโอแอนเจลินดาจูเออพิโอมีส่วนในพิโอเรนพิโอเรนเซ็ตแห่งจีนูนั่นเองเซ็ตจีนูมาโนมาเอร์เซ็ตเซ็ตจีนูเอริจีนูเราเด็ดมุดยาขอราตัวตัวบิโรโอ้โหแต่ส่วนเราเออแต่ส่วนเนี่ยถ้าเราแม่เนาะเราเราเพียวจ้า
so righteously. Yang hai nong tong se nao. Yang nong tong se cho lao tha. Ya kham ho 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 de bot nao. Ho pret phit do. An sin na cho le da. Tro lu phit cha de bot. A mya so ma phit ni. A mya so ma phit ni. Tai mai tro ha u ba. Tro a chang ye ma tu a tarin phit da ho. Ho de ma la. Khwe ya lu kai ni tarin ma phit bu. ดูว่าคุยกันมันก็ตื่นเสียงเอาทำไมไอ้ที่โลกไอ้ทำมาดูดกาข้างที่โมฆะตามในใจใช่ไหมขั้วโมฆะยิ่งมาเต้าเต้าแรงส่วนในแบบขั้วไอ้ลูกโยกอยู่ต่างไปต่างไปถ้าเราเนี่ยเราจะไม่สิกันนู่นมองนะสระก้าวหน้าดีไอ้เราจะเป็นดีบ้างถ้าเราขันหน้าดีใช่ไหมเนี่ยเรามาก้าวหน้าดีพอบิดดีอย่างไรพอบิดาตุยอะไรก้อนนั้นได้ตุยบิดาเสร็จแล้วมาจีนูเรนที่เต้นที่ไหนสวยอันดับมอร์ดนะสำหรับลูกนี่นะที่ have the emotion positive emotion ที่ชีถ้ากลัวก็เล่าอย่างไรหายไปนี่ทายนั้นเล่าอย่างไรหายพอยังพอบิดาเล่าอย่างมาขอบุตรคุณช่วยพอยังพอบิดาอย่างเช่นนี้ရှင်တရားတစ်ခုမေးလို့ရပါတယ်တပည့်တော်ကလူနာတွေအများကြီးဆက်ဆံတဲ့ခါကျတော့သူတို့တွေရဲ့ခံစားတာတွေအရင်များလာအမှတပည့်တော်လူမျိုးပညာရေးလည်းမကောင်းကျန်းမာရေးလည်းမကောင်းနောက်ပြီးပတ်စံလည်းမရှိဘူး family နဲ့လည်းအဆင်မပြေအဲ့လိုမျိုးသူတို့ဖြစ်နေတဲ့ခါမှာကိုကဘယ်လိုမျိုးသူတို့ကိုအဲ့လိုတပည့်တော်တို့ကိုဆရာတို့ပြောသလိုမျိုးသူတို့ကိုဘယ်လိုอยู่กุญญีไหนมาเลยสู่ล่ะโอ้ยนี่ tips นี่ดิชื่อรู้สิครับครับครับมาเกี่ยวกับมุทิตาคือถ้าคือนั้นน่ะตัดแต่คือนั้นสู่ compassion ครับ compassion ค่ะตัวพระมาสอกลัวกูก็กลัวกูตัวรู้อย่างทุกข์ก็ทุกข์มันสิครับถ้าถ้าว่าพี่เอวที่ว่าได้ตัวเมียเนี่ยทุกข์กูทุกข์มันสิกูถ้าพระมาสอကိုယ်ပါဒုက္ခဖြစ်သွားဆိုရင်ကိုကနော်နေနေတဲ့ခန္ဓာတခြားယဉ်နေတယ်လို့ကိုကမကူညီနိုင်အဲ့တော့ဘာမှဆိုတော့ဒုက္ခရောက်နေတဲ့ပုဂ္ဂိုလ်အားလုံးကိုကရုဏာဖြစ်အောင်စိတ်ထဲနေပြီးတော့ချူတင်ပြီး train လုပ်တာဘာမှဆိုမိမိရဲ့ပြဿနာရှိရဆိုတာစေအောင်အိအကာချက်တဲ့အကာချက်တဲ့ပြဿနာလေးကိုကယုဏဖြစ်ရင်ဖြစ်မဖြစ်ရင်စဉ်းရင်သူကဟိုတည်းမဲ့ဒီလမ်းဆုံးမဲ့ထိချမ်းရှင်မဲ့ပဲပဲသွားရင်သွားမဟုတ်ညာပဲသွားမယ်နော်တလန်းကဒေါသတလန်းကကယုဏကစဉ်းညာလေလူတယောက်ကကိုယ်တကူလာပြောတယ်ကိုယ်လာပြောတဲ့လူကိုကိုယ်တော့အဖြစ်ဖြစ်မယ်မဟုတ်ရင်ခွေးနာဖြစ်ဒီရွေးချယ်စံတစ်ခုထဲမှာတစ်ခုပဲသွားယူနေလူတယောက်ကကိုယ်လာပြောဆိုတော့ဟာဒီဖိုးရဘယ်လိုဖြစ်တဲ့ဒီဆရာဘယ်လိုဖြစ်တဲ့ဆိုသူပြောရဟာဟိုကကြားပြီးတော့အော်ဒီလူစိတ်ထဲမှာသူတော့ဒုက္ခရောက်နေတယ်စိတ်ထဲမှာအဲ့အတိလေးဝင်လိုက်တာ ਨੇ သူပြောရဟာကိုမကြည့်ခံအဲ့လိုစိတ်ထဲမှာအဲ့တတိလေးလွတ်လိုက်တာ ਨੇ သူပြောရဟာကိုချက်တယ်သူတို့ဘယ်လိုကုညီရလဲဆို။ပရမသောတန်လေး။နတ်ခုကကုညီတာလေ။ကုညီတာကပရမကွာကခံဖြစ်တယ်။ခံဖြစ်တဲ့သူတို့နဲ့ relate လုပ်တဲ့အခါမှာကွာခံဖြစ်တဲ့ဆိုရင်သူတို့ရှိတဲ့ပြဿနာသူတို့ရှိတဲ့ emotional problem anxiety တွေကွာ multiply လုပ်။တချို့ဟာတွေကဒီတိုင်းနားထောင်ရုံနဲ့ကုညီရရတယ်။ calm listening.Deep listening, non-judgmental listening. I have you. The joy of that or go a nibeo me ya. Okay, me la. Kunyi da ka go ta nai ne a the ma go kunyi ya me. To a limit shi. Nesa me ya pa me shi don so do let the ma shi de. Te ye to ra ma shi de te ye. Plop wa ro so. Nyai kwa re. လက်ထက်မှာ
าชิดเตรียลับไปกูยินไงเลเซนมาวะกันลบนับไปรอดูเดทเอาเนี่ยเอาเนี่ยชิบิโร่เตเนี่ยชิบิโร่เตียยาเนี่ยเราเล็บจ่อยแต่แม้เตียตัวเตียยาทางดูเดียตัวอันเนสุไม่ยากด้วยยากสุถ้าจะพูดถ้าแบบถ้าพอจะสุดพูดถ้ากันนัดทักโป่งพอรู้โป่งก็รู้สุดทุกข์เนี่ยตลอดที่ลิมิตเลสขีดเอาแล้วเจ้าผมมองดูว่าเราคนลิมิตก็ยังคนเนี่ยเล็กขันทาเลยลิมิตเล็กขันทาวิบีส่วนใหญ่ก็มาเล่าในแต่ลิมิตสิ่งเดียวที่อดีตรู้ดีดรอกุดรูปยามเราคุณยินอะไรนะแต่ลิมิตสิ่งส่วนใหญ่ก็คุณยินอะไรนะลิมิตสิ่งแต่คู่นั่นคือมาจอร์นจ่ายเลยอารมณ์burnt out charity, you know, generosity burnt out. And the shit like pine, though, not be desert, natural desserts, and she didn't hear it. You did talk to Kuni, and now I said, burnt out. Burnt out, said I. Oh, see, I want the outcome, Luna go. The affected Kuni, then, yeah, affected citizens, so, you know, you have to first accept your limit.แล้วมันก็ว่าส่วนนี้กูรักคุณยินเลยที่มันคุณยินเลยที่เดียวคุณยินเลยขอบักก้าดูในชีวิตสุดที่ distracted distracted ได้กันจ้าเราที่เดียวคนแรกเขาคุณยินไม่ยากขอเดียวคนแรกท้าวเราไม่คุณยินเลยนะในใจลูกเพจมันไหนแต่ชั่วอะไรอะเราแต่ชั่วอะไรเราพองแทนอะไรรู้เดี๋ยวฮะตัวเอ็กซ์ปีเคชันเองปูปูไปดูเนี่ยนะนั่งยืนมาเลยเนี่ยแม่ยังสมดุรู้เลยพี่โอนะฮะรู้เลยแบบลูกฮะอยู่บ่เราที่มาคลีเดียวสุดเนสเป็นยาวน่าจะทันยังมาคลีเดียวเนสเป็นอะไรนะตอนตอนชีจีก่อนเออคุณเลชีสุยากะแต่ขันเนี่ยจูรอนทำอยู่ตัวสุยากะเนี่ยจูรอนทำอยู่ลีบาร์เลติดานี่ตัวสุยากะเนี่ยจูรอนทำอยู่น่าแต่ขันเนี่ยจะจูรอนทำอยู่ท่าเดียร์เราไม่ไงแค่ยิ่งใส่ชาชานะโอเคก็ฮัลโหลฮัลโหลไอสุชานะอาชิมพยาชิมยาตบีโรดูดีบีโรดูดีเนเนยคุเนเนยคุทิวทิวปัญญาทิวทิวปัญญาทานากุโตทานากุโตทีลากุโตทีลากุโตภาวนากุโตภาวนากุโตอิกุโตกามุอิกุโตกามุสุสุโรจาสุสุโรจายคุปวามาเปยกุวามาเปยเยนชายาเยนชันชาเยนชายาเยนชันชาเจงคองสิทโธเจงคองสิทโธแมกินชิปาแมกินชิปาติยารุกุติยารุกุเยนยาสวาเยนยาสวาเรกุสวาเรกุสวาติยาสวาติยาสวาเจนจันจุกุเจนจันจุกุอาทุไนจาโตอาทุไนจาโตโอกุตุโอกุโอกุเยทิยาภาสิตาทิยาภาสิตาอาชิมปิยาชิมปิยายุเนยคุยุเนยคุจิตติตญาจิตติตญาคุตตาหิคุตตาหิปุพพกาชาปุพพกาชาทิยารุทิทิยารุทิเนปัมยาเกนิเนปัมยาเกนทันติอาสัจฉานะตันติอาสัจฉานะอัตถิเจอัตถิเจอะสัญปาเจอะสัญปาเจกุจันมากุจันมาสิจันตาสิเจสิจันตาสิเจโออาโออาญาณอาญาณอาสิทธะอารุณะสิทธะอารุณะปิสงเจปิสงเจอสาสิโตอสาสิโตจุตุเตอารุณะจุตุเตอารุณะตะลุงตวาระตะลุงตวาระปิสงยะปาโลกุอิปิสงยะปาโลกุอิอะชิมพะยะชิมยะทิพิทะยะทิพิทะยะกุตะลาอิกุตะลาอิโหปากะกุโหปากะกุยะคุปะวะยะคุปะวะชิชิปะวะชิชิปะวะโทสัจจะโตโทสัจจะโตมิอะปะมิอะปะโหอะปะอะโหปะสยาตะปะสยาตะปะสุญญะตะกะสุญญะตะกะสะภาอยู่สะภาอยู่โทสัจ
ตะโพโลสะตะโพจินติจาคตังจินติจาคตังวิเนยะวิเนยะทุกขิตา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 ตัตวะตัตวะอภังโลกาอภังโลกาเนี่ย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 เอวิงาปาหิเอวิงาปาหิเนี่ยยะยิเนี่ยยะยิโกเสนะเพียโกเสนะเพียจันจันมามาจันจันมามาจันจันตาตาจันจันตาตาชิจาปาสิโรชิจาปาสิโรอิสัจฉะI'm sorry.